구름이 잔뜩 낀 날씨처럼 피부가 어둡고 칙칙하시다고요? 그렇다면 구름을 걷어내야죠! 각질 없이 맑고 환한 피부를 만들어주는 스킨 맑음 스무더! 각질 없는 세상을 여러분께 보여드릴 거예요! 맑게, 자신있게 여러분의 피부를 뽐내보세요! 동해물과 백두산이 마르고 안돼! 피부에 수분이 마르면 절대 안된답니다 여러분! 매일매일 순간순간 피부에 수분을 지키기 위해서 스킨 맑음 모이스트를 챙기세요! 피부에 보습막을 형성해서 촉촉한 피부를 지킬 수 있도록 도와드린답니다! 아! 그리고 두드릴수록 더욱더 촉촉해지니까 톡톡톡 잊지 마세요! 번들번들한 기름! 안녕! 산뜻하고 시원한 피부를 원하시는 여러분께 제가 스킨 맑음 프레쉬를 추천해드립니다! 노폐물을 깨끗하게 정리해주니깐요! 아주 맑은 피부가 될 수 있을 것 같습니다! 스킨 맑음 프레쉬로 깨끗하게! 쿨하게! 비지엄! 저리 봐! 어우 여러분! 얼굴이 많이 상하셨네요! 요즘 많이 피곤하셨나봐요! 제가 그 샤이니한 윤기를 다시 찾아드릴게요! 태민이가 추천하는 스킨 맑음 에센셜! 이 오일띠가 윤기 오일막을 형성해서 여러분들께 촉촉한 피부를 선물해드릴 거예요! 여러분! 윤기도 팍팍! 자신감도 팍팍! 보석도 팍팍! 저런! 피부가 바짝바짝 말라가서 걱정이시군요! 바로 그 해결책을 제가 가지고 왔습니다! 그 키를 저 키가 가지고 왔어요! 바로 바로 스킨 맑음 딥 모이스트! 스킨 맑음 딥 모이스트가 각질층 사이에 수분과 영양을 응급해줘서 이제 건조는 끝! 촉촉 시작입니다! 쭈욱! 투명하니? 스킨! 난 넓아졌니? 맑음! I wanna be sweet 촉촉하니? 나 빛이 나니? 맑음! I wanna be sweet 투명해져 넌 책까지나 맑음 투명해 투명해 나 투명해요 세킹 촉촉해요 맑음 촉촉해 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 나 투명하니 난 맑아졌니 니가 원하는 만큼 난 맑아졌니 하얀 얼굴에 깨끗한 촉촉하고 더 빛이 나 I wanna be sweet 소중한 날 위한 세킹 맑고 더 깨끗하게 촉촉하고 더 빛이 나게 투명해져 세킹 제까지만 맑음 투명해 투명해 나 투명해요 세킹 나 촉촉해요 맑음 촉촉해 촉촉해 Shake it!